귀나 머릿속에서 이상한 소리가 날 때가 있습니다. 원인 모를 증상이 점차 심해지면서 어지럼증과 두통을 유발해 일상을 마비시키죠. 울려요. 귀 속에 머리가 한쪽 여기가 다 울리듯이 이 소리 때문에 이 귀까지 멍해지는 느낌. 제가 이 머리 아픈 것 때문에 굉장히 고생을 했어요. 내가 제발 머리 아픈 거 좀 고쳐달라고 어지럽고 막 넘어갈래 사서. 소리를 들을 때 우리 귀는 귓바퀴에서 소리를 모아 고막을 자극합니다. 이소골이라는 뼈가 소리를 증폭시켜 달팽이관에 전달하고 그 진동을 청세포와 청신경을 통해 뇌로 전달하는데요. 귀에 문제가 생기면 어떻게 될까요? 일단 소리가 잘 안 들리게 되면요. 우리 뇌로 소리 자극 공급 자체가 줄어들게 됩니다. 그럼 우리가 알다시피 뇌에서 자극이 줄어들게 되면 뇌의 기능이 떨어지게 되고요. 우리가 알고 있는 인지 기능 저하, 즉 치매의 발생률이 높아진다고 알려져 있습니다. 이게 아주 직접적인 얘기고요. 또 다른 얘기로는 아무래도 소리가 잘 안 들리게 되면 대화할 때라든지 사회생활 할 때라든지 이럴 때 좀 제한이 따르게 되고 그 결과적으로는 이제 관계가 조금 단절이 되면서 심한 경우에는 우울증으로까지 이어지는 경우도 있습니다. 조금씩 귀가 안 들리거나 귀에서 이상한 소리가 들린다면 청력 검사부터 받아 정확한 원인을 찾는 게 중요합니다. 실제로 소리가 잘 들리지 않는 난청 환자의 절반 이상이 이명을 동반하고 있는데요. 적절한 치료와 적극적인 청력 재활이 필요합니다. 내 귀에만 들리는 위험 신호 혹시 놓치고 있진 않나요? 이비인후과 전문의 김동조 원장과 함께 사람들이 쉽게 불치병으로 오해하는 이명과 난청에 대해 알아봅니다. 소리가 잘 안 들리는 난청은 노년층에서 주로 나타난다고 생각하는데요. 최근엔 젊은 층에서도 갑자기 소리가 안 들리는 경우가 많아지고 있습니다. 아침에 일어났는데 소리가 기계 소리가 많이 들렸었거든요. 근데 그런데 한쪽 귀를 이렇게 잡고 이렇게 만지다 보니까 한쪽이 또 안 들리는 거예요. 안 들리면서 기계 소리 들고 그래서 아 이게 뭐지? 원래 이명이나 그 난청 이런 거는 제가 그 주변에서 들었거든요. 근데 처음에는 너무 놀랐고 갑자기 그러니까 너무 당황스러워갖고. 평소처럼 퇴근하고 집에 왔는데 귀에서 비행기 소리 같은 굉음이 들렸다고 하는데요. 소리가 잘 안 들리면서 귀가 먹먹한 증상이 있었습니다. 돌발성 난청이었는데요. 귀 속에서만 이상한 소리가 들리는 이명이 주요 증상이죠. 이게 남이 모르니까 이거 혼자서 이게 안 들리니까 또 운전을 또 하고 다니니까 운전할 때도 좀 많이 두렵기도 하고 이러다가 귀가 정말 안 들리면 어떡하나 두렵기도 하고 잠도 못 자고 걱정도 많이 되고. 이 환자분께서는 어느 날 갑자기 아침에 일어나셨는데 소리가 아예 안 들리는 상태였거든요. 그래서 환자분께서는 오른쪽 청력은 완전 정상 범위였는데 좌측 청력은 아예 들리지 않는 상태로 내원하셨고 진단을 해봤더니 이제 감각신경성 난청, 즉 돌발성 난청으로 진단이 되었던 상황이었습니다. 왼쪽 귀의 청력이 완전히 떨어진 상태였는데요. 돌발성 난청은 치료 시기를 놓치면 청력을 잃을 수도 있습니다. 우선 이 돌발성 난청 같은 경우에는 이제 신속한 치료가 중요합니다. 조기 치료가 회복과 굉장히 높은 상관관계를 가지기 때문인데요. 치료로는 이제 고용량 스테로이드 치료 그리고 고실내 스테로이드 주입술이라고 해서 귀에다가 고막에다가 주사를 놓는 방법 그리고 고압 산소 치료까지 시행을 했는데요. 특히 고용량 스테로이드 치료 같은 경우에는 약의 양이 많고 그리고 부작용도 많이 따르기 때문에 그 전에 피검사 결과를 확인하는 것이 중요한데요. 환자분께서는 바로 피검사 결과를 확인하고 신속하게 바로 치료를 진행할 수 있었습니다. 먼저 고막 안쪽에 스테로이드를 직접 주사하는 고실내 스테로이드 주입술을 시행했습니다. 정확한 원인을 알 수 없지만 바이러스 감염이나 혈관 장애를 주된 원인으로 꼽는데요. 고압 산소를 공급해 혈액 순환을 원활하게 만들어줬습니다. 검사 잘하고 오셨네요. 네. 평소에 뭐 불편한 거 전혀 없으셨죠? 네. 네. 그래서 지난번에 처음에 오셨을 때 그 둘째 날이었어요. 보시면은 청력 그래프는 위로 가면 청력이 좋은 거고
아래로 가면 청력이 떨어지는 건데 오른쪽은 위쪽으로 확 붙어 있었는데 왼쪽은 실제로 확 다 내려가 있었죠. 그래서 수치상으로 보면 94, 우리가 90 이상이면 농 상태라고 표현하거든요. 아예 안 들리는 상태. 그런 상태였는데 오늘 보시면은 오른쪽과 왼쪽이 거의 뭐 비슷하죠. 그래서 정상으로 또 회복됐고 귀 관리를 잘 하셨네요. 잘 하셔가지고 너무 좋고요. 사실은 이게 통계적으로 봤을 때 3분의 1 정도는 완전 회복이 되고 3분의 1 정도는 부분 회복이 되고 3분의 1 정도는 회복이 되지 않거나 오히려 악화된다라고 얘기를 하는데요. 특히나 이렇게 농 상태에서 완전 회복되는 경우는 많이 드물다라고 볼 수 있는데 환자분께서는 지금 현재로서는 좌측과 우측 청력이 거의 비슷한 정상 범위로 회복이 된 상태입니다. 파란색으로 표기된 왼쪽 귀의 그래프가 위로 올라가 청력이 정상으로 회복한 걸 확인할 수 있습니다. 초기에 치료했기에 가능한 일이었는데요. 귀가 완전히 멀 수도 있던 아찔한 상황을 겪으면서 삶을 대하는 마음가짐도 달라졌습니다. 뭐든지 그런 것 같아요. 마음은 이제 편안하게 스트레스 안 받게 생활적으로 좀 여유를 리듬을 잘 지켜가면서 그래 건강하게 제 자신의 건강을 잘 챙기면서 그렇게 가는 게 좋은 것 같아요. 원인 모를 두통이 있었다는 김부님 씨. 이전에 뇌경색을 알아서 그게 통증의 원인은 아닐까 추측만 했었죠. 그냥 머리가 그냥 아픈갑다 그냥 원래 머리가 좀 자주 아프니까 신경성으로 그냥 아픈갑다 했지. 귀 때문에 아픈 줄은 몰랐어요 뭐. 두통과 함께 왼쪽 귀에서 귀뚜라미 우는 소리가 크게 났습니다. 몸을 잘 가눌 수 없을 정도로 어지럽고 한 번 증상이 생기면 5분 정도 지속됐는데요. 두통약을 먹어도 상태가 호전되지 않았죠. 그러고는 다니지를 못하겠더라고요. 무서워서. 어지럽고 무서워서. 이명으로 병원을 찾는 환자 수가 2017년 32만 명에서 2021년 34만 명으로 늘었습니다. 외부의 소리 자극 없이 내 스스로 소리를 느끼는 것을 이명이라고 정의합니다. 그런데 이 이명의 원인이 정말 다양하게 존재하기 때문에 이명을 치료하기 위해서는 이 원인을 정확하게 파악하는 것이 가장 중요한데요. 신체 검진이라든지 그리고 청력 검사 등을 면밀하게 진행함으로써 이루어지게 되는 것이고요. 단순히 약물 치료가 아니라 환자의 그 원인에 따라서 소리 치료, 그리고 자기장 치료, 그리고 이명 재훈련 치료 등을 병합을 하게 된다면 아마 훨씬 더 많이 좋아지실 수 있겠습니다. 우리가 이명이라고 하는 것이 굉장히 미세한 거기 때문에 스트레스 받거나 몸이 안 좋거나 하면 또 나타날 수 있긴 있거든요. 그래서 우선은 어머님 제가 일단은 약물 치료 꾸준히 할 거고요. 소리 치료도 계속해서 하시고 그렇게 해서 우리가 주기적으로 경과를 보면서 어머님 이명이 재발하게 되면은 그거에 대해서 또 다른 추가 치료를 하는 걸로 그렇게 하면 좋을 것 같아요. 이명이라는 것이 똑같은 이명 소리가 나더라도 받아들이는 사람에 따라서 그 힘든 정도가 너무나 다릅니다. 어떤 분들은 정말 힘드셔가지고 삶이 힘들 지경이다라든지 이 이명 소리 때문에 너무 우울하다라고까지 표현하신 분들도 있고 어떤 분들은 이명이 큰데요 선생님 저는 별로 신경 쓰이지 않아요 라고 하시는 분들도 있습니다. 그런데 실제로 보면 많은 분들께서 이명과 함께 두통을 호소하시는 경우가 많고요. 이명을 치료하고 나서 두통이 좋아지시는 경우도 상당히 많습니다. 김부님 씨는 이명과 함께 두통과 어지러운 증상으로 일상생활이 불가능했습니다. 걷다가 넘어질까 봐 대중교통을 이용하지 못하고 항상 택시를 타야 했는데요. 드디어 병의 원인을 찾았습니다. 이 강의만 잘 들으셔도 효과가 굉장히 좋습니다. 그래서 이 자기장 치료 받으시면서 이것도 한번 꼼꼼하게 들어보시고요. 우리 몸에 그렇게 위험하지 않은 자석입니다. 그걸 통해서 우리 이명 신호가 지금 많이 생기는 신호를 줄여주는 역할을 하는 거예요. 이 치료랑 우리 약물 치료, 소리 치료, 그리고 이명 재훈련 치료까지 하면 아마 훨씬 나으실 거니까요. 오늘 치료 편안하게 받으시고 다음번에 외래에서도 뵙겠습니다. 네. 병원에서 치료하는 것도 중요하지만 환자 스스로 이명이라는 병을 잘 아는 게 중요한데요. 강의를 통해 병의 원인과 치료 원리를 알려줬습니다. 이 치료는 이제 그 경두계 자기 자극술이라는 치료인데요. 우리 두뇌의 피질 영역, 청각 피질 영역에 자기장을 쪼여줌으로써 과도하게 활성화되어 있는 신호를
줄여주는 역할을 합니다. 이명에도 최근에 많은 효과들이 입증되고 있어서 이명 환자에도 적용을 하고 있고요. 앞에서 보고 계시는 영상 자료 같은 경우에는 제가 실제로 이명 재훈련 치료 강의를 했던 영상을 녹화를 해서 보여드리는 건데요. 대부분의 환자들께서 이명의 원리라든지 치료 방법에 대해서 잘 모르시기 때문에 그런 것들을 풀어서 설명해 드리고 이명이 충분히 좋아질 수 있다라는 믿음을 드릴 수 있는 그런 하나의 치료 방법이라고 보시면 되겠습니다. 집에서도 치료는 계속되는데요. 이명을 자연스러운 소리로 인식하게 만들어주죠. 이명이 줄고 통증이 사라지니 우울했던 하루가 맑아졌습니다. 그 병원에 갔다 오는 그날부터 저녁부터 계속했지. 그럼 이제 요거만 이제 귀에 들어오고 딴 건 아무것도 안 들어오거든요. 너무 좋아. 머리도 맑고 너무 아프니까 아무것도 귀찮고 돈이고 뭐고 뭐 진짜 금덩어리가 있어도 들고 찰 정도도 그리 귀찮았거든요. 그 지금은 자꾸 몸도 생각도 조금 달라지고 요즘 너무 좋습니다. 사는 게. 이명은 잘 낫지 않는 병이라고 생각하는 경우가 많습니다. 이상태 씨도 이명으로 고생한 지 벌써 10년이 지났습니다. 가게 운영을 하면서 손님이 들어왔을 적에 이 손님이 얘기하는 거를 제가 인지를 잘 못하니까 한 번 더 되묻게 됐습니다. 그렇게. 소리가 안 들린다는 건 소통하는 데 어려움이 생긴다는 건데요. 사람을 상대하는 일을 한다면 생업에 지장을 끼치기도 합니다. 손님들은 자꾸 이제 뭐라고 하는 것보다도 이제 이름이나 이런 걸 얘기했을 적에 제가 못하니까 다시 재차 묻게 되니까 그냥 이름을 써주시는 이런 식으로 많이 들어갔죠. 귀가 잘 들리지 않아 병원을 찾는 환자가 5년 사이 55만 명에서 74만 명으로 증가했는데요. 검사 결과 이명 증상도 심각하지만 양쪽 귀 모두 소리가 잘 들리지 않는 감각신경성 난청이었습니다. 처음에 이 환자분께서는 이명으로 오셨었는데요. 본인께서 난청에 대해서는 잘 모르고 계셨었습니다. 그런데 청력 검사를 해봤더니 감각신경성 난청 소견이 확인되었고요. 청력 검사 결과 정도가 장애 진단이 청각 장애 진단이 나올 정도로 많이 떨어져 있는 상태셔서 저희 보청기 검사실을 통해서 당일날 바로 보청기 테스트를 한번 진행을 했었습니다. 그랬더니 환자분께서 실제로 보청기를 착용하시고 나니까 이명도 조금 사라지고 청력도 개선을 보인다고 하셔가지고 제가 이제 보청기 착용을 권유를 드렸었고 진행을 하게 된 상황이었습니다. 정면에서 보면 다른 점이 없는데 현재 보청기를 착용하고 있는 상태입니다. 과거와 달리 자세히 보지 않으면 티가 잘 나지 않죠. 일단은 내가 잘 들리니까 손님한테 이제 전달하기가 엄청 편하죠. 처음에는 안 들렸을 때는 저분이 무슨 말을 얘기를 하는지를 정확한 인식을 못했지만 지금은 바로바로 대화가 되니까 바로 답을 드릴 수가 있죠. 바로 답을. 이제. 보청기를 착용한 지 4개월이 경과했습니다. 양쪽 모두 그래프가 올라가면서 소리가 잘 들리는 상태입니다. 사실 과거에는 보청기라는 것이 단순히 소리를 키워주는 확성기의 개념으로 잘 알려져 있었는데요. 현대의 보청기는요, 굉장히 세밀하고 전문적인 청각 재활 기기라고 할 수 있겠습니다. 청력 검사 결과를 바탕으로 어떠한 보청기를 선택할지부터 해서 어떠한 문제점이 발생했을 때 어떻게 대처하는지, 그리고 착용하는 시간이라든지 착용하는 시간을 늘려나가는 과정이라든지, 그리고 청력 검사의 검사 간격을 체크한다든지 하는 것은 이비인후과 전문의, 그 중에서도 귀를 전문으로 하고 그리고 난청을 전문으로 진료를 보는 이비인후과 전문의에게 맞추시는 것이 그 성공률을 더 높인다라고 할 수 있겠습니다. 난청의 종류와 원인을 진단하기 위해서 적절한 청력 검사가 기본입니다. 압력 변화에 따라 고막의 탄성 변화를 측정하는 검사부터 달팽이관의 신호를 측정해 기능을 평가하고
주파수별 소리를 들을 수 있는지 측정해 청력 상태를 평가한 뒤 보청기를 맞췄습니다. 네, 엄청 잘 쓰셨네요. 제가 여기서 이제 조금 말씀드리고 싶은 거는 이제부터 이제 과제가 좀 있습니다. 혼자서 집에서 신문을 보실 때 보청기를 끼고만 있어도 밖에서 세탁기 소리, 청소기 소리, 소리가 계속 들어가죠. 그러면 머리를 자꾸 자극을 시키는 거예요. 그래서 머리가 쉽게 말하면 굳어지는 거를 방지해주는 역할을 하기 때문에 그냥 끼는 것 자체로도 치매 예방 효과가 있는 겁니다. 20대 때 청력 좋으실 때요. 어떤 친구가 얘기를 했어요. 근데 웅얼웅얼 거려요. 그러면 뭐라고 얘기를 해요? 내가 잘못 들었다가 아니라 네 말을 왜 웅얼거리냐 이렇게 얘기를 하잖아요. 그죠? 근데 나중에 이제 청력이 안 좋으실 때는 어떻게 됐어요? 저 사람이 웅얼거려도 내가 잘못 들었다라고 생각을 하잖아요. 그렇게 지금 익숙하게 사신 지가 꽤 됐을 거란 말이에요. 이제 반대로 다시 예전으로 돌아가셔야 됩니다. 지금 듣는 소리가 굉장히 정확한 소리고 그 소리가 맞는 소리니까 틀렸다라고 의심하지 마시고 바로바로 대답하세요. 알겠죠? 그렇게 하다 보면은 듣는 기능도 더 좋아지고 말씀하시는 것도 더 늘어나서 훨씬 더 좋게 보청기를 사용하실 수 있을 거예요. 아무래도 처음에 보청기라는 걸 권유를 드렸을 때 미용상, 외관상의 부분을 굉장히 걱정을 많이 하셨었고요. 제가 이제 진료를 볼 때 귀거리형 보청기를 사용을 하면서 진료를 보고 있었는데 환자분께서 제가 착용한 보청기를 보시고 이제 귀거리형 보청기를 최종적으로 선택을 하게 되었고요. 착용한 상태의 모습을 보시고 나서는 요즘 보청기는 외관상으로도 큰 문제가 없구나 라는 마음의 안심을 얻으시고 본격적으로 보청기를 선택을 하고 이제 진행을 하실 수 있게 되었습니다. 시력이 떨어지면 안경을 쓰는 건 당연한데 소리가 안 들릴 때 보청기를 착용해야 한다는 생각은 잘 하지 않는데요. 적절하게 보청기를 사용하면 소리가 잘 들리는 건 물론이고 난청이 악화하는 걸 막을 수 있습니다. 내가 이제 무엇이든 잘 들리니까 뭐랄까 그 새로운 그 생명체를 하나 얻었다는가. 옛날에는 그냥 무기력하게 되더라고요. 근데 이제 요거 끼고 나서는 지금부터 또 새로운 인생이니까 한 번 더 해보자 이런 생각이 많이 들어요. 이명과 함께 몸이 빙글빙글 도는 것 같은 어지럼증이 있었다는 김정엽 씨. 매운 음식을 먹고 갑자기 쓰러질 것 같은 증상이 생겨 급하게 병원을 찾았습니다. 짬뽕을 먹고 집에 갔었는데 집에 갈 때 좀 이상하더라고요. 택시를 타고 집에 가서 딱 눕는데 돌더라고요. 계속 어지럽고 구토가 나와요. 구토가 나오니까 일상생활을 못 하겠더라고요. 그걸 하다가 이제 원장님을 만났어요. 제가 일단 검사를 해보니까 메니에르병이라고 조금 독특하죠. 어머님 처음 들으신 병인데 메니에르병이라는 거를 말씀을 드렸었고, 근데 이게 사실은 전에도 말씀드렸지만은 이 달팽이관 안에 얇은 막이 있습니다. 근데 그 막이 터지면서 이제 물이 꽉 차는 그런 질환이거든요. 중요한 거는 유지 치료를 조금 해야 됩니다. 이 막이 아물 때까지. 사실 그 메니에르 병이라고 혹시 인터넷에 찾아보시면 굉장히 재발을 잘한다, 평생 낫지 않는다 이런 얘기를 되게 많이 들으시거든요. 근데 그거는 이제 치료에 대한 이해가 조금 부족한 경우에 그런 현상이 벌어질 수 있는데요. 그 막이 회복이 될 때까지 조금 유지 치료가 필요하다는 게 핵심입니다. 우선은 가장 중요한 치료는요, 생활 습관 교정인데요. 맵고 짠 음식 그리고 카페인, 술과 같은 음식들은 우리 증상을 악화시킬 수 있기 때문에 가급적 요거는 이제 열심히 노력을 하시고 우리의 약물로서 조금 추가적으로 치료를 하는 편인데요. 이제 이뇨제라는 약을 사용을 하게 됩니다. 이뇨제는 말 그대로 달팽이관에 물이 차 있기 때문에 그것을 빼준다라는 개념인데요. 이뇨제는 소변을 빠져나가게 하는 치료제이기 때문에 우리 몸에서 탈수 현상이라든지 그리고 전해질이 빠져나가는 현상이 동반될 수 있어서 꼼꼼한 혈액 검사와 함께 그리고 치료 기간 중에도 수시로 환자분의 상태를 체크해서 적절하게 용량을 조절하는 게 필요합니다. 이거를 이해를 못하면 환자분들이 약을 중간에 끊어버려요. 왜냐하면 아이고 효과가 늦다 해서 끊는 경우도 있고 효과가 좋다 해서 끊어버리는 경우도 있는데 그러면 결국은 또 메니에르는 재발한단 말이에요. 근데 어머님께서는 2달 동안 제가 딱 그 처방해 주신 대로 잘 드시고 지금 이렇게 청력도 좋아지시고 어지럼증도 좋아지신 거죠.
치료 전 파란색으로 표시된 왼쪽 청력이 저하돼 경도 난청 단계였는데요. 치료 2달 만에 정상 청력으로 회복됐습니다. 생활습관 교정하고 그리고 어지럼증에 대한 치료를 병행하면서 결과적으로는 약 2달 만에 지금 완전히 청력도 정상 범위로 돌아오고 어지럼증도 전혀 없으시고, 그전에는 일상적인 생활하기가 힘드실 정도였는데 지금은 이제 일도 하실 정도로 많이 좋아지셔서 아주 좋은 경과를 보이고 있는 케이스라고 할 수 있겠습니다. 정확한 병의 원인을 찾았기에 가능한 일이었습니다. 가만히 있어도 세상이 도는 것 같은 어지럼증이 동반되고 청력이 떨어지는 증상이 있다면 메니에르병을 의심해봐야 하는데요. 안진 검사가 병을 진단하는 데 도움이 됩니다. 귀 때문에 어지럽다라고 하면은 귀 검사를 한다라고 알고 계시는데요. 지금 보시는 것처럼 이제 고글을 착용하고 안구의 움직임, 즉 안진 검사를 통해서 어지럼증의 정도와 어지럼증의 원인을 파악을 할 수가 있습니다. 그래서 실제로 환자분께서 처음에 내원하셨을 때는 안구의 움직임이 굉장히 심한 상태였고요. 어지럼증이 심한 상태고 한쪽의 전정 기능이 떨어져 있었구나라는 걸 파악을 할 수 있었는데요. 오늘 검사에서는 안구의 움직임도 전혀 없으시고 아주 안정감 있게 잘 적응을 하고 있는 상태셔가지고요. 추후에도 이렇게 경과를 보기 위해서 이런 안진 검사를 시행할 수 있겠습니다. 청성내관 유발 반응 검사를 시행합니다. 환자의 청력을 객관적으로 측정할 수 있는데요. 청각 자극을 준 뒤 뇌파의 변화를 통해 달팽이관에서 뇌까지 신경 경로의 반응을 측정하죠. 본 검사는 청성내관 유발 반응 검사라고 하는데요. 보통 저희가 건강검진이나 이비인후과에서 청력 검사를 할 때 누르는 검사라고 알고 있는 그 검사는 표준 순음 청력 검사라고 해서 굉장히 주관적일 수도 있고 본인이 못 들을 수도 있고 하지만 이 검사 같은 경우에는 일정 소리 자극을 주고 뇌파의 변화를 통해서 실제로 그 소리를 듣는지를 확인하는 객관적인 검사라고 할 수 있겠습니다. 이제 청력이 정상 범위를 찾고 어지럼증도 개선됐습니다. 재발을 막기 위해선 생활습관 교정이 중요한데요. 외식을 해야 하는 경우에도 식당에 부탁해서 최대한 음식을 싱겁게 먹고 있습니다. 여태까지 싱겁게 먹었어요. 이거 메니에르 하는 이 원장님이 그리 말씀하실 때부터서 그래서 좀 싱겁게 먹어야 됩니다 해서 그때부터서 싱겁게 먹은 지가 참 오래됐어요. 바나나하고 오렌지 주스는 수시로 먹고 있습니다. 안 어지럽고 안 토하고 걸어 다닐 수 있다는 거. 그것만으로는 저한테는 굉장히 큰 도움을 받았다는 겁니다. 나이가 들면 귀가 머는 게 당연하고 이명은 불치병으로 여겨졌습니다. 청력을 앗아가는 이명과 난청. 이젠 치료가 가능한 병인데요. 잘 들리지 않고 이상한 소리가 계속된다면 검사를 통해 귀 건강을 확인할 때입니다. 이명과 난청이 적극적으로 치료를 해야 된다라고 하는 개념이 정립된 것이 꽤 오래 전부터였지만 사실 그 인식 자체가 지금까지 아직 따라오기가 조금 늦는 것 같습니다. 다시 말해서 이명은 불편한 거니까 참고 지내야 돼. 너가 예민한 거니까 성격을 좀 고쳐봐 라는 얘기를 많이 들으셨을 테고요. 난청 같은 경우에는 나이가 들면 당연히 청력이 떨어지는 거니까 그건 이제 적응하고 살아야 돼 라든지, 보청기를 하는 거는 마치 우리 몸이 불편한 것 같으니까 겉으로 티가 나면 안 돼 라고 한다든지, 과거에 이런 인식들이 있었습니다. 그렇지만 최근에는 이명과 난청에 대해서 원인을 파악을 하게 되었고요. 그 원인에 맞는 다양한 치료법들도 많이 소개가 되고 있습니다. 앞으로는 이명이나 난청에 대해서 단순히 불편한 것이다 라고 생각하지 마시고요. 하나의 치료가 필요한 질환이다 라고 생각을 하시면서 이비인후과의 진료를 좀 보신다면은 아마 조금 더 행복한 삶을 살 수 있을 것이라 생각합니다.